রোমান বাদশা তিবিরিয় কইসরর বাদশাইর 15 বছর চলের। অউ সময় পন্তীয় পিলাত আছলা তান অধীনর ইহুদিয়া জিলার হাকিম, আর হেরুদ আছলা গালিল জিলার রাজা। হেরুদর ভাই ফিলিপ আছলা যিতুরিয়া আর তাখুনীতি জিলার রাজা, আর লুসানিয়াস আছলা আবিলিনী জিলার রাজা। এরা হকলউ আছলা রোমান বাদশার অধীনে। অউ আমলর ইহুদি জাতির পরধান ইমাম আছলা ইমাম হানন আর কায়াফা। ঠিক অউ সময় জাকারিয়ার পুত এহিয়ার গেছে মরুভূমি এলাকাত আল্লায় তান কালাম নাজিল করলা। তেউ এহিয়া নবীয়ে জর্দান গাঙ্গর কান্দা কাছার হকল খানো গিয়া তবলিগ করলা। কইলা, গুনা থাকি মাফি পাওয়ার লাগি তওবা করিয়া তরিকার গোসল করা জরুর। এহিয়া নবীর ব্যাপারে ইশায়া নবীর কিতাবো যেলা লেখা আছিল, তাইন অউলা করলা। লেখা আছে, মরুভূমির মাঝে একজনে এলান কররা, তুমরা মালিকর পথ সহি করো, তান চলার রাস্তা অকল সিধা করো। পাড়িয়া হক্কল নিচা জাগা ভরাট অইবো, উচা নিচা টিল্লাইন হমান করা অইবো, তেড়া বেড়া হকল পথ সুজা অইবো, গাত গাড়া হকলতা হমান করা অইবো। আর দুনিয়ার মানষরে তরানির লাগি আল্লায় নাজাতর যে উছিলা করছইন, তামাম মানষেউ ইতা দেখবা। এহিয়া নবীর তবলিগ হুনিয়া তওবার গোসল করার নিয়তে যেরা আইলো, তাইন এরারে কইলা, ও হাফর বাইচ্চাইন, আসমানি গজব আইয়র দেখিয়া জান বাচানির পথ তুমরারে কেগিয়ে বাতাই দিলো? হাছাউ যুদি তুমরা তওবা করিয়া থাকো, তে এর ফলও দেখাও। মনে মনে কইও না, তুমরা ইব্রাহিমর আওলাদ। হুনো, আমি কইরাম, আল্লায় চাইলে অউ পাথর অকল থাকিউ ইব্রাহিমর আওলাদ বানাইতা পারবা। গাছর গুড়িত তো কুড়াল লাগাইলুয়া আছে, যে গাছে বালা ফল ধরে না, ই গাছ কাটিয়া আগ্নিত ফালাইল অইবো। ইতা হুনিয়া মানষে এহিয়ারে জিকাইলা, তে আমরা কিতা করতাম? তাইন কইলা, কেউরর যুদি দুইটা কুর্তা থাকে, তে যার নাই তারে একটা দেউক। যার ঘরো ধান চাউল আছে, হেও অলা বিলাউক। খাজনা তুলরা কয়জন তশিলদারে তওবার গোসল করাত আইয়া জিকাইলা, মুর্শিদ, আমরা কিতা করতাম? তাইন কইলা, নিয়ম থাকি বেশি টেকা আদায় করিও না। কয়জন সিপাইয়েও জিকাইলা, হুজুর, তে আমরা কিতা করতাম? তাইন কইলা, কেউররে জুর জুলুম করিয়া আর ফান্দো ফালাইয়া কুন্তা আদায় করিও না, যার যির বেতনে খুশি রইও। মানষে মনে মনে আলমসির লাগি বার চাওয়াত আছিল। এহিয়ারে দেখিয়া তারা খুব আশা করলো, এইনউ মনলয় আলমসি। অইলে এহিয়ায় তারারে কইলা, আমি খালি পানি দি তওবার গোসল করাইয়ার, তে আমার বাদে যেইন তশরিফ আনরা, তাইন আমা থাকিও তাক্কতআলা। তান পাওর জুতার ফিতাগেছা খুলার জুকাও আমি নায়। তাইন আইলে পাক রুহ আর আগুইন দিয়া তুমরারে গোসল করাইবা। তান কুলা তো তান আতোউ আছে। মাড়া দেওয়া ধান অউ কুলা দি উয়াইয়া হারি ধান নিয়া উগারো তুলবা, আর চুচারে অমন আগ্নিত জ্বালাইবা যে আগুন কুনুদিন নিবে না। অউলাখান আরো বউত নসিহত করিয়া এহিয়ায় মানষর গেছে খুশখবরি তবলিগ করলা। অইলে রাজা হেরুদে বউত নমুনার খারাপ কাম করায় আর তার ভাইর বউ হেরুদিয়ারে হাঙ্গা করায়, এহিয়ায় তারে দুষী সাব্যস্ত করলা। এরদায় হে তার হকল কুকামর লগে অখানও বাড়াইলো। হে নবী এহিয়ারে জেলো হারাই দিলো। এহিয়া নবী জেলো হামানির আগে তান গেছে আইয়া যেবলা বউত মানষে তওবার গোসল কররা, অউ সময় ঈসাও অনো আইয়া তারার লগে গোসল করলা। গোসলর বাদে ঈসায় যেবলা দোয়া কররা, আখতাউ আল্লার আরশর দুয়ার খুলি গেলো। আর পাক রুহ ফারর সুরত ধরিয়া তান উফরে নাজিল অইলা। লগে লগে বেহেস্তি অউ আওয়াজও হুনা গেলো, "তুমিউ আমার খাস মায়ার জন, তুমার উফরে আমি খুব খুশি।" অনুমান 30 বছর বয়সর কালো ইছায় তবলিগ কাম শুরু করলা। মানষে জানতা তাইন ইউসুফর ফুয়া। ইউসুফর ময়-মুরব্বি অইলা আলী, মাত্তাত, লেবি, মালকি, ইয়ান্নাই, ইউসুফ, মাত্তাতিয়া, আমোজ, নাউম, ইসলি, নাগ্গাই, মাহাত, মাত্তাতিয়া, শিমিয়, ইউসেখ, ইউদা, ইউহান্নান, রিশা, জেরবাবিল, শালতিয়েল, নিরি, মালকি, আদ্দি, কাসাম, ইলমাদাম, ইয়েব, ইউসা, ইলিয়েজের, ইউরিম, মাত্তাত, লেবি, সামাউন, এহুদা, ইউসুফ, ইউনান, ইলিয়াকিম, মালিয়া, মান্না, মাত্তাতা, নাতান, দাউদ নবী, ইয়াস, উবায়েদ, বুয়াজ, সেলিম, নাহিশ, আমিনাদাব, আদমিন, আর্নি, হাসির, ফিরুজ, এহুদা, ইয়াকুব নবী, ইসহাক নবী, ইব্রাহিম নবী, তারেখ, নাহুর, সারুজ, রাউ, ফালেজ, আবের, শালেখ, কিনান, আরফাকসাদ, শাম, নূহ নবী, লামাক, মাতুশালাহ, ইদ্রিস নবী, ইয়ারেদ, মাহলাইল, কেনান, ইনোশ, শীষ নবী, আদম, আল্লাহ পাক।